สบายดีทุกคน มื้อนี้ก็บ่าวสมบัติกับเมียก็ไปเที่ยวงานวัดเนาะ ก่อนอื่นก่อนสิไปรับชมก็ฝากติดตามบ่าวสมบัติสารวันแหน่เด้อ สู่ผู้สู่คน บ่าวสมบัติสิพาเบิ่งเนาะพี่น้อง มื้อนี้ก็ได้มาเลาะกับเมียคือเก่าหั่นล่ะ งานวัด วัดนครเนาะพี่น้อง คนหลายหลายหลายอีหลีนี่ คน ก็เลาะมาเลยเนาะพี่น้องเนาะ มา อันนี้เขาเรียกว่าหยัง มันเป็นกระดาษแผ่นทองหั้นนะ มาติดใส่พระเนาะพี่น้องเนาะ ก่อนเฮาสิติด เฮาก็ไหว้ก่อนเนาะพี่น้องเนาะ โอ้ อยู่เบิ่งติ คนติดแบบหลายหลายแฮงอีหลีพี่น้องเอ้ย ผู้ใดเห็นคลิปนี้ก็ฝากกดไลค์กดแชร์ ฝากกดติดตามบ่าวสมบัติแหน่เด้อทุกคน เฮาก็เลาะมาติดจนกว่ามันสิหมดเนาะพี่น้องเนาะ ประมาณห้าใบหกใบปานนั้นแหละ นบนำบ่าวสมบัติสารวันเด้อ ไผกดไลค์กดแชร์คลิปนี้ก็ขอให้สุขภาพแข็งแรง ร่ำรวยเงินทองเด้อทุกคน โอ้ แย่งกันอีก แย่งกันติดอีกพี่น้อง สิฟ้าวไปไส ค่อยๆ ติด แผ่นทองน้อยๆ นี่มันเป็น เขาเรียกอะไรวะ จับแฮงก็ขาดพี่น้องเอ้ย ติดก็ยากแหน่ ติดแล้วก็ไหว้เนาะพี่น้องเนาะ นั่น เพื่อสิแกะออกได้ แกะแฮงมันติดก็ มันก็ขาดเด้พี่น้องเอ้ย คนหลายอีหลีเด้ วัดนคร จน คันสิถ่ายให้เบิ่งนี่ก็คือแบบแน่นนะพี่น้อง งานวัดประจำปีเนาะ หลายแบบนี้ทุกปีเด้อพี่น้องเอ้ย มื้อนี้ก็ให้ตากล้องไปกราบพระก่อนเนาะพี่น้องเนาะ กราบนำตากล้องแหน่เด้อทุกคน ขอเลขก็ได้ บัดนี้บ่าวสมบัติก็มากราบเด้อบัดนี้ มาขอพร ให้สุขภาพแข็งแรง ให้ร่ำรวยเงินทองไหลมาเทมาเด้อพี่น้องเอ้ย ได้กราบนำบ่าวสมบัติก็ดี ขอให้ถืกรางวัลที่ 1 กุมภาพันธ์นี้ ขอให้พี่น้องถืกนำบ่าวสมบัติ ทุกคนที่เบิ่งก็ให้ถืกเด้อ